قد أظلكم شهر عظيم, উগ্গুয়া বড় মাস তোঁয়ারার মাথার উঅর ছায়া দিয়ে, অর্থাৎ হাঁছা গিয়ই। شهر مبارك, বেশি বরকতময় মাস। شهر يزاد فيه رزق المؤمن, ইবা এমন এক মাস, যেই মাসত মইধ্যে আল্লায় ইমানদারর রিজিকত মইধ্যে ভরপুর বরকত দান গরে। সুবহানাল্লাহ। ইবাত মইধ্যে আল্লায় ইমানদার অলর রিজিক বৃদ্ধি গরি দে। شهر فيه ليلة خير من ألف شهر। ইবা এমন এক মাস, যেই মাসত মইধ্যে উগ্গুয়া রাইত আছে, এই এক রাইত যদি হনো বন্দায় এবাদত গরে, আল্লার পয়গাম্বরে বয়ান ফরমার, আল্লাহ পাকে কোরআনত মইধ্যে আয়াত, কোরআনর আয়াতত মইধ্যে আল্লাহ পাকে বয়ান ফরমার, ليلة القدر خير من ألف شهر। এই মাস ইবাত মইধ্যে এমন উগ্গুয়া রজনী আছে, রাইত আছে। এই রাইত ইবাত মইধ্যে যদি হনিকিয়ে এবাদত গরে, হদে এক রাইতর এবাদত প্রায় 84 বছরর এবাদতর সমতুল্য আল্লায় সওয়াব দান গরিবো। সুবহানাল্লাহ। কিয়া? ইয়ান অইলদে উম্মতে মুহাম্মদিয়ার বৈশিষ্ট্য। উম্মতে মুহাম্মদিয়ার বৈশিষ্ট্য। শুধু তা নয়, আল্লার পয়গাম্বরে বয়ান ফরমার, من أدى فيه فريضة كان كمن أدى 70 فريضة فيما سواه। আল্লার পয়গাম্বরে বয়ান ফরমার, ইবা এমন এক বরকতময় মাস, এমন এক গুরুত্বপূর্ণ মাস। হনো বন্দায় যদি এই রমজান মাস ইবাত এক্কান ফরজ এবাদত গরে, আল্লাহ পাক রব্বুল আলামিন ওই বন্দা ইবার আমলনামাত রমজান ছাড়া অইন্য টাইমত 70গান ফরজ এবাদতর যত সওয়াব অয়, রমজান মাসত এক্কান ফরজ এবাদতর সেই সওয়াব আল্লায় দান গরিবো। সুবহানাল্লাহ। আবার হনিকিয়ে যদি এই মাস ইবাত মইধ্যে এক্কান নফল এবাদত গরে, রমজান ছাড়া অইন্য মাসত ফরজ এবাদতর যেই দাম, রমজান ছাড়া অইন্য মাসত মইধ্যে ফরজ এবাদতর যেই সওয়াব, আল্লার পয়গাম্বরে বয়ান ফরমার, হনকিয়ে যদি রমজান মাসত এক্কান নফল এবাদত গরে, ওই বন্দা ইবার আমলনামাত রমজান ছাড়া ফরজ এবাদতর যত সওয়াব, রমজানত নফল এবাদতর সওয়াব বন্দার আমলনামাত লিপিবদ্ধ গরি দিয়া যাইবো। সুবহানাল্লাহ। عمل سے زندگی بنتی ہے جنت بھی جہنم بھی۔ عمل سے زندگی بنتی ہے جنت بھی جہنم بھی۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ ইন শুধু ফুনিলে নয়, ইন হাজে বাস্তবায়ন গরা ফরিবো। ইন শুধু এনে ফুনি ফুনি হল্লা লইলে হাম ন অইবো। আঁরাত্তুন এহনত্তুন প্রতিজ্ঞা গরা ফরিবো দে, আঁরা হনিকিয়ে এই রমজান মাস ইবারে অবহেলা ন গরিগিয়ম, ইবার হনো সময় অপচয় ন গরিগিয়ম। জওয়ান ভাই অল অইতে ধরি, মুরব্বি অল অইতে ধরি, বেগ্গুনে এহনত্তুন প্রতিজ্ঞা গরি, যেই রমজানর এত ফজিলত, যেই রমজান মাসর এত গুরুত্ব, আল্লার পয়গাম্বরে মুস্তকিল এক্সট্রা এই রমজানরে আল্লার পয়গাম্বরে কিভাবে হাডাইবো মুস্তকিল লম্বা হাদিসর মইধ্যে বর্ণনা দিয়ে, এই হাদিসর মাতাহাতে হাদিসে পাকত আল্লার পয়গাম্বরে ফরমাদ্দে, হদে ইবা এমন এক মাস, যেই মাসর মইধ্যে আল্লাহ পাক রব্বুল আলামিন বন্দার প্রত্যেকটা আমলর বিনিময় প্রতিদান 70 গুণ গরিয়েরে বৃদ্ধি গরি দিবো। 70 গুণ। এতল্লা আঁরার দেশর মইধ্যে ওই জাকাত ইবা দেদে রমজানত। অথচ এনে জাকাতর লয় রমজানর লয় হনো সম্পর্ক নাই। এডে উলামায়ে কেরাম অল আছে, ফুছার লঅ। জাকাত ফরজ অইবল্লাই বছর অতিবাহিত অওয়া ফরেদ্দে। হাওলানে হাওল, অর্থাৎ 1 বছর কমপ্লিট অন সম্পদর উঅর। এহন 1 বছর কমপ্লিট ইবা রমজানত অইলেও ভালা, আর রমজানত ন অইয়েরে অইন্য মাসত দিলেও হন আদায় ন অইবো দে ন। কিন্তু আঁরার দেশর মানুষ অল ইবারে ঘুরাইয়েরে রমজান রমজানে হিসাব গরে দে কিয়ল্লাই? হয়তো রমজানত দিলে প্রত্যেকটা ভালা আমলর প্রতিদান আল্লায় 70 গুণ গরিয়েরে বৃদ্ধি গরি দিবো হইয়ে দে, ওই সওয়াব ইন ফাইবল্লাই। এতল্লাই রমজান মাসর মইধ্যে মানুষ অলে জাকাত দে। প্রতিটা আমলর বিনিময় আল্লায় 70 গুণ গরিয়েরে বাড়াই দিবো রমজান। এতল্লাই প্রত্যেক জনে এহনত্তুন চেষ্টা গরিবো। হঅর এজ্জুর ফুরান তাইলেও ধুইয়েরে ফিঁদিয়েরে ঈদ ফইল্লে ঈদ অই যাইবোই। হনো মিক্কা হনো ফেকার কিতাবত মইধ্যে এইল্লা লেহা নাই দে, হামাহাই ঈদর দিন নতুন হঅর ফরা ফরিবো। হনো মিক্কা নাই। হ্যাঁ, ঈদর সুন্নত অলত মইধ্যে অনত্তুন যত পোশাক আছে, ওই পোশাকত মইধ্যে যিবা বেশি ফরিষ্কার, উগ্গা ফরিষ্কার হঅর গাত দিয়েরে গেলে অই যারগই। ইবা হামাহাই নতুন অওয়া ফরিবো, রমজানত কিন্নে দে এন অওয়া ফরিবো এন ন। নতুন হঅর কিনিয়েরে, নতুন হঅর ফিঁদিয়েরে ঈদ ফরাইবল্লাই বুলি ফুরা রমজানরে বিজনেস উদ্দো শপিংঅর মাস বানাদ্দে। আঁত্তুন লাগেদ্দে এই যুগত যদি ইমাম আজম আবু হানিফা তাইলে ঈদর দিন নুয়া হঅর ফিঁদন্নান মকরুহ তাহরিমি হইতো ফান লাগে। যে হারে ইন ইক্কে নাই হয়তো আঁরার ইক্কে হতা হইদ্দে। মানে হঅর মার্কেট, হঅর দোয়ান হদিন ইন চাইবল্লা এদ্দিন যাইবো। যেদিন গেইয়ে, এদিন তারাবিও গেইয়ে, এদিন এশাত্তত গেইয়ে, ওই দে আইস্যে দে রাইতর 1টা বাজে। আবার গেইয়ে দে ইতে হঅর যিবা চইস গরের, ইবা আইস্যে নে ন ইয়ান চাইবল্লা। মাইয়াফুয়া লইলে। কিরে, মাইনষে হঅ, কিরে তুই একবার গেইলি ফানলার মার্কেটত মইধ্যে বাজারত, আবার গেইলি? হদ্দে না, গতবার গেইলাম দে, আঁই থ্রি পিস যিবা লইতো চাইর ইবা আইস্যে নে ন ইয়ান চাইবল্লাই। ইয়া হবর ফাইয়ে দে আইস্যে বলে, ইয়া আজিয়া যাইদ্দে দাম ফুছার লইবল্লাই। আর একদিন যাইবো দে ইবা কিনিবল্লাই। চাইয়া, উগ্গুয়া হঅরল্লা হবর। আসলত মইধ্যে এই মাস ইবাত মইধ্যে আঁরা গফলত, অলসতা গইত্তে গইত্তে এত নিকৃষ্ট পর্যায়র আঁরা গাফেল অই গিয়ি দে, এই রমজান মাস ইবা যে উগ্গুয়া এবাদতর মাস, ইবা যে উগ্গুয়া বরকতময় মাস, এই মাস ইবাত মইধ্যে যে কোরআনল্লাই গভীর সম্পর্ক, ইবাত মইধ্যে মুসলমান অলত্তুন হামিশা সব সময় ফরজ এবাদতর ফর ফর বেশাবেশি কোরআনর তেলাওয়াতর গুরুত্ব, ইয়ান মানুষ অলে ভুলি গিয়ে। এডে বউত ঘর ফাইবান দে অনে, ওয়াবি সুন্নি, খরা, দর, নরম, তিতা, মিডা, কিয়ামি, বেকিয়ামি, গুল টুফি, সেট্টা টুফি, লাম্বা টুফি, বেগ্গুনে বেক্কান দি গর অনে। ঘর বেগ্গিন চেক গর অনে। সেরিমিক্কা অভিযোগ ফাইবা দে এক্কান। গত বছর রমজানত কোরআন শরীফ খুল্লিল বুঝি অলে। ইয়া বছর রমজান ফইয্যন্ত মাঝখানে ফুরা উগ্গুয়া বছর গেইয়ে দে হনো দিন হনো কিয়ার ঘরত্তুন কোরআনর উগ্গুয়া আয়াত তেলাওয়াত অইয়ে দে এইল্লা হনো রেকর্ড নাই। বউত মুসলমান অলর ঘর আছে। কিছু মুরব্বি অলে তেলাওয়াত গরে, হডে গরে, ওই মসজিদর মইধ্যে নামাজর ফরে কোরআন শরীফ লই বইয়েরে। কিন্তু এত্তে যিবা নাকি ঘরে ঘরে কোরআনর তেলাওয়াতর উগ্গুয়া নিয়ম আছিল, ইবাত বেশি বরকত, বেশি ফায়দা। ইবার দ্বারাই ঘরত মইধ্যে বরকত অইবো, ইবার দ্বারাই অনর সন্তানে যেত্তে অনরে কোরআন ফইত্তে দেইবো, অনর সন্তানও কোরআনওয়ালা অইবো। অনর নাতিয়ে যেত্তে অনরে কোরআন ফইত্তে দেইবো, অনর নাতিত্তুনও কোরআনর প্রতি আগ্রহ সৃষ্টি অইবো। এতল্লাই ঘরে ঘরে, প্রতিটা ঘরে ঘরে এই রমজান ইবাত মইধ্যে অইলে হম আজ হম নিজে এক খতম কোরআন, এব্বে সর্বনিম্ন এক খতম কোরআন শরীফ বাধ্যতামূলকভাবে উগ্গুয়া মানুষত্তুন প্রতি বছর দুই খতম কোরআন ফরন বাধ্যতামূলক। لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومولانا محمدا عبد الله ورسوله، الذي أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. وقال سيدنا رسول الله صلى الله عليه وسلم: إنك لست بخير من أحمر ولا أسود إلا أن تفضله بتقوى. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী মালগড় আল হুদা ফাউন্ডেশন ও আল মদিনা ইসলামিক একাডেমির যৌথ উদ্যোগে আজিয়ার এই মুবারক বার্ষিক মাহফিল ও পুরস্কার বিতরণী অনুষ্ঠান সলাতুল মাগরিব তথা মাগরিবর নামাজ আদায় গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আঁরা প্রত্যেকরে আজিয়ার মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরি দিয়ে। আঁরা প্রত্যেকেই আল্লাহর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে পবিত্র কোরআনে মজিদর উগ্গা আয়াতে কারিমা বরকতর উদ্দেশ্যে অনরার সামনে তেলাওয়াত গইর্গি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন মুখতাসর সংক্ষিপ্ত উগ্গা হাদিস শরীফ অনরার সামনে তেলাওয়াত গইল্লাম। আল্লাহ পাক রব্বুল আলামিনর তৌফিক আর অনরার দোয়া উভয়ান যদি শামিলে হাল অয়, সংক্ষিপ্ত সময়ে পবিত্র মাহে রমজানরে সামনে রাহি কিছু দ্বীনি মুজাকারা আলোচনা গরনর আল্লায় আঁরারে তৌফিক দান গরুক, সাথে সেই মোতাবিক আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। কোরআনে মজিদত আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, ইয়া আইয়ুহাল্লাযীনা আমানু, হে ঈমানদারগণ, কুতিবা আলাইকুমুস সিয়াম, তোঁয়ারার উঅর রোজারে ফরজ গরা গিয়ে। কামা কুতিবা আলাল্লাযীনা মিন ক্বাবলিকুম, যেমনিভাবে তোঁয়ারার পূর্ববর্তী আগর উম্মত অলর উঅরও রোজা ফরজ গরা গিয়ে। লাআল্লাকুম তাত্তাকুন। টার্গেট অইয়্যে দে, উদ্দেশ্য অইয়্যে দে, বেগ্গুন তাকওয়াওয়ালা অইবল্লাই। তাকওয়া মানি খোদাভীতি, আল্লার ভয়। এই আল্লার ভয় অর্জন গরিবার দুয়া পদ্ধতি আছে। উগ্গুয়া পদ্ধতি অইয়্যে দে জমান হিসাবে, সময় হিসাবে। আর উগ্গুয়া পদ্ধতি অইয়্যে দে মকান হিসাবে, জাগা বিশেষ। এই দুই জাগা, দুই সিস্টেম, দুই পন্থা, দুই পদ্ধতির যেহনো এক পদ্ধতিত তাকওয়া অর্জন গরো। লাভ কি অইবো? আল্লাহ পাক রব্বুল আলামিনে অইন্য আয়াতর মইধ্যে বয়ান ফরমার, ওয়া মান ইয়াত্তাকিল্লাহা ইয়াজআল লাহু মাখরাজা ওয়া ইয়ারযুকহু মিন হাইসু লা ইয়াহতাসিব। যারা তাকওয়া ভিত্তিক জীবন পরিচালনা গরে, তারা যত কঠিন বিপদর, যত বড় বিপদর সম্মুখীন হোক, আল্লাহ পাক রব্বুল আলামিন সেই বিপদত্তুন বাইর অইবার সিস্টেম পদ্ধতি আল্লায় তারাল্লা ব্যবস্থা গরি দিবো। সুবহানাল্লাহ। শুধু তা নয়, ওয়া ইয়ারযুকহু মিন হাইসু লা ইয়াহতাসিব, এমন জাগাত্তুন আল্লাহ ইতারাল্লাই রিজিকর এন্তেজাম গরিবো, রিজিকর ব্যবস্থা গরিবো, যিন বন্দায় হনোদিন কল্পনা অদ্দ ন গরে। এইল্লা জাগাত্তুন আল্লাহ ইতারার রিজিকর এন্তেজাম গরিবো। তইলে তাকওয়া ভিত্তিক জীবন, আল্লারে ডরাইয়েরে চলন, সারা পৃথিবীর মইধ্যে শান্তি প্রতিষ্ঠা অইবল্লাই, রাষ্ট্রর মইধ্যে শান্তি প্রতিষ্ঠা অইবল্লাই, দেশর মইধ্যে শান্তি প্রতিষ্ঠা অইবল্লাই, সমস্ত সেক্টরত যদি তাকওয়া ভিত্তিক জীবন, প্রতিটা মানুষ যদি খোদাভীতি, আল্লার ভয়, ইয়ান যদি এরা অর্জন গরিত ফারে, তহন ওই মানুষ ইবার দুনিয়ার জীবনও শান্তি অই যাইবোই, আখেরাতর মইধ্যে আল্লাহ ইবারে জাহান্নামত্তুন মুক্তি দান গরিবো। সুবহানাল্লাহ। তইলে তাকওয়া, আল্লাহ কোরআনর আরেক আয়াতর মইধ্যে হঅদ্দে ইমানদার অলরে, তোঁয়ারা আল্লারে যেভাবে ভয় গরা ফরে, সেভাবে ভয় গরো। ইত্তাকুল্লাহা হাক্কা তুকাতিহি। যেভাবে আল্লারে ভয় গরনর প্রয়োজন, সেভাবে হক আদায় গরি আল্লারে ভয় গরো। আচ্ছা, বন্দার পক্ষে সম্ভব না? আল্লারে যেভাবে ভয় গরা ফরে, হক আদায় গরি আল্লারে ডরন বন্দার ফক্কে সম্ভব না? এতাল্লাই আয়াত ইবা নাজেল অনর ফরে সাহাবায়ে কেরাম অল রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইস্যে। আইয়েরে হদ্দে, ইয়া রসুলাল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লায় কোরআনত হইয়্যে দে, যেভাবে আল্লারে ভয় গরা ফরে, এভাবে আল্লারে ভয় গরিবল্লাই। কিন্তু আঁরা তো দুর্বল, আল্লাহ অইয়্যে দে সবল। আঁরা অইলাম দে অক্ষম, আল্লাহ অইয়্যে দে সক্ষম। আঁরা অইলাম দে সসীম, আল্লাহ অইয়্যে দে অসীম। তো আঁরা হতুন দুর্বল বন্দা, আল্লারে যেভাবে ভয় গরা ফরে, এভাবে কেনে ভয় গরিবো? তহন আল্লায় কোরআনর আরুগ্যুয়া আয়াত নাজিল গরি এই হুকুম ইয়ানরে আরেক্কা হালকা গরি দিয়ে। আল্লাহ পাকে বয়ান ফরমার, "ফাত্তাকুল্লাহা মাস্তাতাতুম।" ও বন্দা, আঁরে আঁই হিসাবে যেভাবে ভয় গরা ফরে, এভাবে তোঁয়ারার পক্ষে ভয় গরন সম্ভব নয়। অন্তত তোঁয়ারার ভিতর যতটুকু সাইধ্য আছে, যার যতটুকু শক্তি আছে, তোঁয়ারা নিজ নিজ সাইধ্য অনুযায়ী আমি আল্লারে ভয় গরো। ফাত্তাকুল্লাহা মাস্তাতাতুম। তোঁয়ারা তোঁয়ারার সাইধ্য অনুযায়ী আল্লারে ভয় গরো। এই আল্লার ভয় যিয়ান আছে, ইয়ান আইবার পদ্ধতি অইয়্যে দে দুয়া। উগ্যুয়া অইয়্যে দে, হদিন জাগাত গেলে আল্লার ভয় আইয়্যে। ইবারে হয় দে মকানর এতেবারে তাকওয়া অর্জন গরন। যেমন হনো উগ্যুয়া আহলুল্লাহর বৈঠকত গেলে, মজলিসত গেলে নন। এই তারার মজলিসত যনর দ্বারায় অনর ভিতরও তারার দেহায় দেহায় আল্লার ভয় ইয়ান অনর ভিতরও আইবো। যেইল্লা রাজনৈতিক মিছিলত গেলে স্লোগান দিবার উগ্যুয়া জজবা বেগ্গুনত্তুন আই যায়গই। এডে ইয়া জোয়ান এদ্দে বুড়া ন বাছে। বুড়ায়ে ফাল্লাত নাচের দে। কিয়া? ও পরিবেশে ইবারে ইয়ানর আসক্ত বানাই ফেলাইয়্যে দে। পরিবেশ এন দে, এডে গিয়ে মাথাত থা ফরের দে। ঠিক তেমনি ভাবে হনো মানুষ যদি নিজর জীবনর কিছু সময় এইল্লা আহলুল্লাহ অলর মজলিসত, আল্লাহওয়ালা অলর মজলিসত যদি কিছু সময় ব্যয় গরে, অন্তত যেদ্দুর তাহিবো এই টাইম ইয়ানত মইধ্যে অইলেও ওই বন্দা ইবার ভিতর আল্লার ভয়, তাকওয়া যিয়ান আছে, এই তাকওয়া ইয়ান ইবার অন্তরর মইধ্যে আল্লায় সৃষ্টি গরি দিবো। সুবহানাল্লাহ। আর হদিন অইয়্যে দে মাস হিসাবে, উগ্যুয়া অইয়্যে দে জাগা হিসাবে, আর হদিন সময় হিসাবে তাকওয়া। সময় হিসাবে তাকওয়া কি? এই আঁই অনরার সামনে আয়াত যিবা ফইরগি, ইবার মইধ্যে আল্লায় ফুরা রমজান মাস ইবারে বন্দা অল তাকওয়া অর্জন গরিবল্লাই বুলি বড় ধরনর শিক্ষা রমজান মাস ইবা। আল্লাহ পাকে এই আয়াতর শেষাংশে রোজা ফরজ গরনর হারন বয়ান গরের। কিয়ল্লাই? আঁই এক্কান মাস তোঁয়ারারে দিনর বেলাত উপবাস তাইতে হইদ্দে, আঁত্তুন হনো হাম নাই, তোঁয়ারার আতে এক্কা হাম গরা ফরের এইল্লা ন। যিন্দি ইন্দি লাভ অইয়্যে দে আঁরার। কিয়া? মানুষর শরীলর ভিতর দুইয়ান জিনিস। এক্কান অইয়্যে দে রুহ, আর এক্কান নফস। নফস যিয়ান আছে ইয়ানে মানুষরে গুনার হামর মিক্কা ডাহে সব সময়। তো ওডা, এডে মাহফিলত কি? এন নির্বাচনর সিজনর মইধ্যে। বাদ দে, চার দোয়ানত বই খবর চা, হন দলে ভোট হদুন ফার। কি ভাই ওডা? নফসে চাইবো দে সব সময় মানুষরে গুনার হামর মইধ্যে লিপ্ত রাইবল্লা। কিন্তু ভিতরে আরেক্কান জিনিস আছে, ইয়ান অইয়্যে দে রুহ। রুহে সব সময় মানুষরে টানিবো দে ভালা হামর মিক্কা। এবার এই নফস যিয়ান আছে ইয়ান যত দুর্বল অয়, রুহ তত শক্তিশালী অয়। রুহ যত শক্তিশালী অইবো, নফস তত দুর্বল অইবো। তো নফসরে কেনগরি দুর্বল গরিবো? এই রমজান মাস ফুরা মাস বন্দায় যেত্তে নিজর মনর চাহিদা, শারীরিক চাহিদা, ইন বেগ্গিনত্তুন, হানা ফিনাত্তুন নিজরে যেত্তে দীর্ঘক্ষণ বিরত রাহে, ওই নফস যিয়ান আছে ইয়ান আস্তে আস্তে কমজোর অই যায়। নফস যেত্তে দুর্বল অই যায়, কমজোর অই যায়, বন্দার রুহ যিয়ান আছে ইয়ান শক্তিশালী অই যায়। রুহ যেত্তে শক্তিশালী অই যায়গই, ইবাত্তুন ভালা হামর প্রতি আর কিয়ার ইবাত্তুন ডাহা ন ফরে, ইবা অটোমেটিক ভালা হাম গরিবল্লাই, নেক আমল গরিবল্লাই, আমলে সালেহ গরিবল্লাই ইবা বাইধ্য অই যায়গই। তইলে এই নফসরে দুর্বল গরন, রুহরে শক্তিশালী গরন, ইয়ানর এক্কান বড় মাইধ্যম অইয়্যে দে রুজা তাহন। কী তাহন? রুজা তাহন। এতল্লাই আল্লাহ ইমানদাররে হঅদ্দে, রুজা কিয়ল্লাই ফরজ গইজ্জে দে? يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. হে ইমানদারগণ, তোঁয়ারার উঅর রুজা ফরজ গইজ্জি। রুজা কাকে বলে? শরীয়তর পরিভাষায় রুজা হয় দে দিন শুরু অন অইতে সূর্য ডুফন ফইজ্জন্ত, রাইত শুরু অন ফইজ্জন্ত রুজার নিয়তে তিন্নান জিনিসত্তুন বিরত তাহন। হন জিনিস? তিন্নান। এই তিন্নান জিনিসত্তুন যারা বিরত তাহে, রুজার নিয়তে দিনর বেলাত, দিনর শুরু অইতে রাইত শুরু অন ফইজ্জন্ত, অর্থাৎ দিন শেষ অন ফইজ্জন্ত, সূর্য ডুফন ফইজ্জন্ত। 1 নম্বর হানা, 2 নম্বর ফিনা, 3 নম্বর স্ত্রী সহবাস। এই তিন্নান জিনিসত্তুন নিজরে বিরত রাহন, ইবারে হয় দে রুজা। এই রুজা ইবা ফরজ অদ্দে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হিজরত গরনর প্রায় 16-17 মাস ফরে, অর্থাৎ দ্বিতীয় হিজরিত। তো ইয়ার আগর উম্মতর, বিভিন্ন উম্মতর উঅর বিভিন্নভাবে রুজা ফরজ আছিল। কিন্তু আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅর কোরআনর এই আয়াত নাজেল অনর ফরে ইয়ার আগে যে সমস্ত রুজা তাহনর বাইধ্যকতা আছিল, রুজা তাহন্নান ইয়ার আগে যত বিধান আছিল রুজার, ইন মুস্তাহাব এবং নফল হিসাবে অই গিয়ই, আর জরুরিভাবে তাহনর বিধান ইবা হালকা অই গিয়ই, রমজানর রুজা ইবা বাইধ্যতামূলক অই গিয়ই। এতল্লাই রুজার টার্গেট অইয়্যে দে, অ বন্দা, তুঁই নিজরে মুত্তাকি বানো। লাআল্লাকুম তাত্তাকুন মানি তোঁয়ারা যদি যেভাবে রুজা তাহা ফরে, এভাবে যদি রুজা তাইক্কো দে অয়, তইলে রমজান মাস ইবায় অনরে পরিপূর্ণ একজন মুত্তাকি হিসাবে, পরিপূর্ণ একজন খোদাভীতি, আল্লাহর ভয়ওয়ালা মানুষ হিসাবে অনরে রমজানে প্রতিষ্ঠিত গরিবো। কিন্তু আঁরার দেশত বর্তমান বড় দুঃখ এবং আফসোসর বিষয় দে, আঁরা রমজান মাস ইবারে আল্লায় দিয়ে দে তাকওয়া অর্জন গরিবল্লাই, ইবাত আঁরা অর্জন গরি দে টিঁয়া। ব্যবসার মাস, শপিংর মাস, বস, ফুরা মাস টিঁয়া। আঁই তো আশঙ্কা গরি, যদি এহন যেই ধারাবাহিকতা চলে, এইল্লা যদি আর 10-15 বছর যায়, দেইবেন দে এই রমজান মাসত যে রুজা থাআ ফরে, এবাদত গরা ফরে, রমজান ইবাত মইধ্যে নিজর জীবনর গুনাহ মাফ গরাইয়েরে নিজরে মুত্তাকি হিসাবে বানা ফরে। ইয়ানর হতা বেঈমান কাফের অক্কল তো প্রশ্ন ন অইয়ে, মুসলমান অক্কল তো ভুলি যাইবো। যেভাবে ইবারে আঁরা আগে অইতে তৈয়ারি, রজব মাস শুরু অন অইতে লই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে উম্মত অলরে শিখাইয়ে দে রমজানল্লা প্রস্তুতি লইবল্লাই। রজবর শুরু অইতে। কিয়া রজবর চান দেহা যনর ফর অইতে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উগ্গুয়া দোয়া ফইত্তো। কি দোয়া? اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. এই দোয়া ইবার অর্থ অইয়ে দে, আয় আল্লাহ, অনে আঁরারে রজব মাস এবং শাবান মাসর মইধ্যে বরকত দান গরন। وبلغنا رمضان, আঁরারে রমজান ফইয্যন্ত ফোঁছাই দঅন। তো রমজানত বরকত ন লাগিবো? হ্যাঁ? কিন্তু রমজানত বরকতর দোয়া ন গরে। শুধু রমজান ফইয্যন্ত ফোঁছাই দিতো হই। কিয়া? হদ্দে রমজানত ইবাত বরকতর দোয়া এক্সট্রা গরা ন ফরে, ইবার নাম অইয়্যে দে রমাদানুল মুবারক। ইবার নাম অইয়্যে দে কি? রমাদানুল। অইন্য এক হাদিসর মইধ্যে আছে, শাবানর শেষর দিকে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হযরত সালমানে ফারসি, আল্লাহর নবীর বিখ্যাত একজন সাহাবী, যিবার পরামর্শে খন্দকর যুদ্ধর মইধ্যে বেঈমান কাফের অলরে আটকাইবল্লাই বুলিয়েরে সলমানে ফারসির পরামর্শক্রমে গর্ত গরি দিল সাহাবায়ে কেরাম অল, আল্লাহর পয়গম্বর। এই সলমানে ফারসি রাদিয়াল্লাহু আনহু, তেঁই বর্ণনা গরেদ্দে, শাবানর শেষর দিকে রমজানরে সামনে রাহি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁরারে রমজানরে কিভাবে হাডাইয়ুম, রমজান মাসর গুরুত্ব কি, এই বিষয়ে আঁরার হুজুরে নসিহত দিল। কি হইয়্যে? يا أيها الناس، قد أظلكم شهر عظيم، شهر مبارك، شهر يزاد فيه رزق المؤمن، شهر فيه ليلة خير من ألف شهر. আল্লাহর পয়গম্বরে রমজানর শেষর দিকে সাহাবায়ে কেরাম অলরে নসিহত গরেদ্দে, يا أيها الناس, হে মানব সম্প্রদায়, قد أظلكم شهر عظيم, উগ্গুয়া বড় মাস তোঁয়ারার মাথার উঅরে ছায়া দিয়ে, অর্থাৎ হাঁছে আই গিয়ই, شهر مبارك, বেশি বরকতময় মাস, شهر يزاد فيه رزق المؤمن, ইবা এমন এক মাস, যেই মাসত মইধ্যে আল্লায় ইমানদারর রিজিকত মইধ্যে ভরপুর বরকত দান গরে। সুবহানাল্লাহ। ইবাত মইধ্যে আল্লায় ইমানদার অলর রিজিক বৃদ্ধি গরি দে। شهر فيه ليلة خير من ألف شهر. ইবা এমন এক মাস, যেই মাসত মইধ্যে উগ্গুয়া রাইত আছে, এই এক রাইত যদি হনো বন্দায় এবাদত গরে, আল্লাহর পয়গম্বরও বয়ান ফরমার, আল্লাহ পাকও কোরআনত মইধ্যে আয়াত, কোরআনর আয়াতত মইধ্যে আল্লাহ পাকও বয়ান ফরমার, ليلة القدر خير من ألف شهر. এই মাস ইবাত মইধ্যে এমন উগ্গুয়া রজনী আছে, রাইত আছে। এই রাইত ইবাত মইধ্যে যদি হনিকিয়ে এবাদত গরে, হদে এক রাইতর এবাদত প্রায় 84 বছরর এবাদতর সমতুল্য আল্লায় সওয়াব দান গরিবো। সুবহানাল্লাহ। কিয়া? ইয়ান অইলদে উম্মতে মুহাম্মদিয়ার বৈশিষ্ট্য। উম্মতে মুহাম্মদিয়ার বৈশিষ্ট্য। শুধু তা নয়, আল্লাহর পয়গম্বরে বয়ান ফরমার, من أدى فيه فريضة كان كمن أدى 70 فريضة فيما سواه. আল্লাহর পয়গম্বরে বয়ান ফরমার, ইবা এমন এক বরকতময় মাস, এমন এক গুরুত্বপূর্ণ মাস, হনো বন্দায় যদি এই রমজান মাস ইবাত এক্কান ফরজ এবাদত গরে, আল্লাহ পাক রব্বুল আলামিন ওই বন্দা ইবার আমলনামাত রমজান ছাড়া অইন্য টাইমত 70গান ফরজ এবাদতর যত সওয়াব অয়, রমজান মাসত এক্কান ফরজ এবাদতর সেই সওয়াব আল্লায় দান গরিবো। সুবহানাল্লাহ। আবার হনিকিয়ে যদি এই মাস ইবাত মইধ্যে এক্কান নফল এবাদত গরে, রমজান ছাড়া অইন্য মাসত ফরজ এবাদতর যেই দাম, রমজান ছাড়া অইন্য মাসত মইধ্যে ফরজ এবাদতর যেই সওয়াব, আল্লাহর পয়গম্বরে বয়ান ফরমার, হনকিয়ে যদি রমজান মাসত এক্কান নফল এবাদত গরে, ওই বন্দা ইবার আমলনামাত রমজান ছাড়া ফরজ এবাদতর যত সওয়াব, রমজানত নফল এবাদতর সওয়াব বন্দার আমলনামাত লিপিবদ্ধ গরি দিয়া যাইবো। সুবহানাল্লাহ। عمل سے زندگی بنتی ہے جنت بھی جہنم بھی۔ عمل سے زندگی بنتی ہے جنت بھی جہنم بھی۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ ইন শুধু ফুনিলে নয়, ইন হাজে বাস্তবায়ন গরা ফরিবো। ইন শুধু এনে ফুনি ফুনি হল্লা লইলে হাম ন অইবো। আঁরাত্তুন এহনত্তুন প্রতিজ্ঞা গরা ফরিবো দে, আঁরা হনিকিয়াই এই রমজান মাস ইবারে অবহেলা ন গরিগিয়ম, ইবার হনো সময় অপচয় ন গরিগিয়ম। জওয়ান ভাই অল অইতে ধরি, মুরব্বি অল অইতে ধরি, বেগ্গুনে এহনত্তুন প্রতিজ্ঞা গরি, যেই রমজানর এত ফজিলত, যেই রমজান মাসর এত গুরুত্ব, আল্লার পয়গাম্বরে মুস্তকিল এক্সট্রা, এই রমজানরে আল্লার পয়গাম্বরে কিভাবে হাডাইবো মুস্তকিল লম্বা হাদিসর মইধ্যে বর্ণনা দিয়ে। এই হাদিসর মাতাহাতে হাদিসে পাকত আল্লার পয়গাম্বরে ফরমাদ্দে, হদ্দে ইবা এমন এক মাস, যেই মাসর মইধ্যে আল্লাহ পাক রব্বুল আলামিন বন্দার প্রত্যেকটা আমলর বিনিময় প্রতিদান 70 গুণ গরিয়েরে বৃদ্ধি গরি দিবো। 70 গুণ। এতল্লা আঁরার দেশর মইধ্যে ওই জাকাত ইবা দেদে রমজানত। অথচ এনে জাকাতল্লয় রমজানল্লয় হনো সম্পর্ক নাই। এডে উলামায়ে কেরাম অল আছে, ফুছার লঅ। জাকাত ফরজ অইবল্লাই বছর অতিবাহিত অওয়া ফরজ। হাওলানে হাওল, অর্থাৎ এক বছর কমপ্লিট অন সম্পদর উঅর। এহন এক বছর কমপ্লিট ইবা রমজানত অইলেও ভালা, আর রমজানত ন অইয়েরে অইন্য মাসত দিলেও হনো আদায় ন অইবো দে ন। কিন্তু আঁরার দেশর মানুষ অল ইবারে ঘুরাইয়েরে রমজান রমজান হিসাব গরে দে কিয়ল্লাই? হয়তো রমজানত দিলে প্রত্যেকটা ভালা আমলর প্রতিদান আল্লায় 70 গুণ গরিয়েরে বৃদ্ধি গরি দিবো হইয়ে দে ওই সওয়াব ইন ফাইবল্লাই। এতল্লা রমজান মাসর মইধ্যে মানুষ অলে জাকাত দেয়। প্রতিটা আমলর বিনিময় আল্লায় 70 গুণ গরিয়েরে বাড়াই দিবো রমজান। এতল্লাই প্রত্যেকজনে এহনত্তুন চেষ্টা গরিবো। হঅর এজ্জুর ফুরান তাইলেও ধুইয়েরে ফিঁদিয়েরে ঈদ ফইল্লে ঈদ অই যাইবোই। হনো মিক্কা হনো ফেকার কিতাবত মইধ্যে এইল্লা লেহা নাই দে, হামাহাই ঈদর দিন নতুন হঅর ফরা ফরিবো। হনো মিক্কা নাই। হ্যাঁ, ঈদর সুন্নত অলত মইধ্যে অনত্তুন যত পোশাক আছে, ওই পোশাকত মইধ্যে যিবা বেশি ফরিষ্কার, উগ্গা ফরিষ্কার হঅর গাত দিয়েরে গেলে অই যারগই। ইবা হামাহাই নতুন অওয়া ফরিবো, রমজানত কিন্নে দে এন অওয়া ফরিবো এন ন। নতুন হঅর কিনিয়েরে, নতুন হঅর ফিঁদিয়েরে ঈদ ফরাইবল্লা বুলি ফুরা রমজানরে বিজনেস উদ্দো শপিংঅর মাস বানাদ্দে। আঁত্তুন লাগেদ্দে এই যুগত যদি ইমাম আজম আবু হানিফা থাইলে ঈদর দিন নুয়া হঅর ফিঁদন্নান মকরুহ তাহরিমি হইতো ফান লাগে। যে হারে ইন ইক্কে নাই হয়তো আঁরার ইক্কে হতা হইদ্দে। মানে হঅর মার্কেট, হঅরর দোয়ান হদিন ইন চাইবল্লা এদ্দিন যাইবো। যেদিন গেইয়ে, এদিন তারাবিও গেইয়ে, এদিন এশাত্তত গেইয়ে, দে আইস্যে দে রাইতর 1টা বাজে। আবার গেইয়ে দে ইতে হঅর যিবা চইস গরের, ইবা আইস্যে নে ন ইয়ান চাইবল্লা। মাইয়াফুয়া লইলে। কিরে, মাইনষে হঅ, কিরে তুই একবার গেইলি ফানলার মার্কেটত মইধ্যে বাজারত, আবার গেইলি? হদ্দে না, গতবার গেইলাম দে, আঁই থ্রি পিস যিবা লইতো চাইর ইবা আইস্যে নে ন ইয়ান চাইবল্লা। ইয়া হবর ফাইয়ে দে আইস্যে বলে, ইয়া আজিয়া যাইদ্দে দাম ফুছার লইবল্লাই। আর একদিন যাইবো দে ইবা কিনিবল্লাই। চাইয়া, উগ্গুয়া হঅরল্লা হঅর। আসলত মইধ্যে এই মাস ইবাত মইধ্যে আঁরা গফলত, অলসতা গইত্তে গইত্তে এত নিকৃষ্ট পর্যায়র আঁরা গাফেল অই গিয়ি দে, এই রমজান মাস ইবা যে উগ্গুয়া এবাদতর মাস, ইবা যে উগ্গুয়া বরকতময় মাস, এই মাস ইবাত মইধ্যে যে কোরআনল্লাই গভীর সম্পর্ক, ইবাত মইধ্যে মুসলমান অলত্তুন হামিশা সব সময় ফরজ এবাদতর ফর ফর বেশাবেশি কোরআনর তেলাওয়াতর গুরুত্ব, ইয়ান মানুষ অলে ভুলি গিয়ে। এডে বউত ঘর ফাইবান দে অনে, ওয়াবি সুন্নি, হরা, দর, নরম, তিতা, মিডা, কিয়ামি, বেকিয়ামি, গুল টুফি, সেট্টা টুফি, লাম্বা টুফি, বেগ্গুনে বেক্কান দি ঘর অনে। ঘর বেগ্গিন চেক গর অনে। সেরিমিক্কা অভিযোগ ফাইবা দে এক্কান। গত বছর রমজানত কোরআন শরীফ খুল্লিল বজি অলে। ইয়া বছর রমজান ফইয্যন্ত মাঝখানে ফুরা উগ্গা বছর গেইয়্যে দে, হনো দিন হনো কিয়ার ঘরত্তুন কোরআনর উগ্গা আয়াত তেলাওয়াত অইয়্যে দে এইল্যা হনো রেকর্ড নাই। বউত মুসলমান অলর ঘর আছে। কিছু মুরব্বি অলে তেলাওয়াত গরে, হডে গরে, ওই মসজিদর মইধ্যে নামাজর ফরে কোরআন শরীফ লই বইয়েরে। কিন্তু এঁত্তে যিবা নাকি ঘরে ঘরে কোরআনর তেলাওয়াতর উগ্গা নিয়ম আছিল, ইবাত বেশি বরকত, বেশি ফায়দা। ইবার দ্বারাই ঘরর মইধ্যে বরকত অইবো, ইবার দ্বারাই অনর সন্তানে যেত্তে অনরে কোরআন ফইত্তে দেইবো, অনর সন্তানও কোরআনওয়ালা অইবো। অনর নাতিয়ে যেত্তে অনরে কোরআন ফইত্তে দেইবো, অনর নাতিত্তুনও কোরআনর প্রতি আগ্রহ সৃষ্টি অইবো। এতাল্লাই ঘরে ঘরে, প্রতিটা ঘরে ঘরে এই রমজান ইবার মইধ্যে অইলে হম আজ হম নিজে এক খতম কোরআন, এব্বে সর্বনিম্ন এক খতম কোরআন শরীফ বাধ্যতামূলকভাবে উগ্গা মানুষত্তুন প্রতি বছর দুই খতম কোরআন ফরন বাধ্যতামূলক। ফরজ ওয়াজিব নয়, বেশি জরুরি। কিয়া? হদ্দে জিবরাইল আলাইহিস সালাম আঁরার নবীর হাঁছে আইয়েরে বছরে দুইবার কোরআন শরীফ ইবা দৌর গইত্যো। কি গইত্যো? ফুনাইতো, দৌর গইত্যো। এতাল্লাই ইয়ত্তুন মুহাদ্দিসিনে কেরাম অলে, ফুকাহায়ে কেরাম অলে লেহেদ্দে, হম আজ হম উগ্গা মুসলমানত্তুন বছরে দুইবার কমপ্লিট কোরআনর খতম গরন জরুরি। তইলে ইবা কেন গরে? ফুরা 11 মাসে মিলিয়েরে এক খতম, রমজানত আলাদা এক খতম, দুই খতম। এডে যদি হনো কুয়াইশ বেকুয়াইশ অই যায়গই, তইলে হনো এক্কান মসজিদর মইধ্যে খতম তারাবি ধরিয়েরে উগ্গা খতম নামাজর মাধ্যমে ফুনন। যদি খতম ফরে আর কি, খতম ফরে দে নইলে নয়, নইলে সুরা তারাবি ফরন ভালা। যে সমস্ত মসজিদত, ইন ফতুয়া অই যারগই, আঁই তো ফতুয়া ন দি, তারফরও হতা প্রসঙ্গে আইস্যে হইদ্দে। যে সমস্ত মসজিদত কোরআনর হাফেজ অলে তারাবির নামাজ ফরায়, হনো উগ্গা শব্দ বুঝা ন যায়, হনো উগ্গা আয়াত স্পষ্ট বুঝা ন যায়, এনে এমন তাড়াতাড়ি, এমন জুরে তেলাওয়াত গরে দে, হনো প্রকারর কোরআনর শব্দ স্পষ্টভাবে বুঝানোর হনো সুযোগ নাই, অথবা অশুদ্ধভাবে ফরের। এইল্যা তারাবি, এইল্যা খতম তারাবিত্তুন বারা সুরা তারাবি ফরন ভালা। আর যে সমস্ত মসজিদর মইধ্যে হাফেজ, আঁরার দেশর মইধ্যে আল্লাহ দিলে এহন বেক্কুন সচেতন। রমজান মাসর মইধ্যে হাফেজ অল যারা আইবো, ইতারা যদি অনরা দুইজন যদি রাহন, তইলে ইতারারও হষ্ট অই যায়গই। এক তো হাফেজর সংখ্যা বেশি, এই হিসাবে প্রতিটা মসজিদত তিনজন চাইরজন গরি যদি হাফেজ তাহে দে অয়, তইলে একদিন একজন 8 রাহাত ফরাইল, আরেকদিন আরেকজন 8 রাহাত ফরাইল, আরেকজনে 4 রাহাত ফরাইল, ফালা ভাগ গরি গরি, এন গরি ফইল্লে অনরাত্তুনও হষ্ট হম লাগিবো। অধিকাংশ হাফেজ অল যারা এহন হনো মিক্কা তারাবি ফরনর সুযোগ নঅর, ইতারাল্লা এক্কান তারাবি ফরনর সুযোগ অইবো। ফন্নাইন আস্তে আস্তে ফরিবল্লা হইবো। বউত জাগার মইধ্যে আস্তে ফন্না ফইল্লে মানুষ সহজে এডে বিত্তে ন চায়। হদ্দে ইন আবার বেশি চালু হম, চালু নাই। তা আবার চালু হন্নো, যিবা সুরা ফাতিহা শেষ গরন অইতে লই, তা'লামুন ফইয্যন্ত আর কিছু বুঝা ন যায়। ইবা বলে চালু। ই কোরআনর অভিশাপ গরিবো, আসিবল্লা হইয়্যে। অনরা এনগরি কোরআনর খতম হনে ফরাইতে হইবো, সুরা তারাবি ফরন। আর নসিব ভালা অইলে ভোটর মইধ্যে জনসভাত এতক্ষণ থিয়াই দে ঠেং ন হঁরায়। সুরা তারাবি এদ্দে খতম তারাবির মাঝখানে বেশিত্তু বেশি 15-20 মিনিট ব্যবধান, আস্তে আস্তে ফইল্লে। এনে সুরা তারাবি ফইল্লেও 40-50 মিনিট যায়। তো খতম তারাবি এক ফারা গরি যদি ডেইলি ফরে দে অয়, তইলে 1 ঘন্টা, 1 ঘন্টা 10-15 মিনিট। এই শুধু 10-15 মিনিট সময় ইয়ানল্লাই বুলি আঁরা হত বড় এক্কান বরকতত্তুন মাহরুম যাইগই। এতাল্লাই যে সমস্ত দিনদার হাফেজ অলর মাধ্যমে রমজানর মইধ্যে যদি মসজিদত এক খতম কোরআনর এন্তেজাম গরন, এডে বেগ্গুন উপস্থিত থাকিবেন। প্রতিদিন ওই কোরআনর আয়াত যুন ফরের, নামাজর অবস্থার মইধ্যে অনে আয়াতুন খুব আগ্রহ লই মন দিয়েরে অনে আয়াতুন ফুনিবেন। তইলে এক খতম নিজে ফইল্লেন রমজানত, আর এক খতম হাফেজ অলত্তুন ফুনিলেন, দুই খতম, ফরানি এক খতম, ফুনানি এক খতম, ফুরা বছর 11 মাসর মইধ্যে আর এক খতম ফইল্লে। তইলে অনল্লাই তিনবার অইলিয়ে খতম না। একবার অইয়ে দে ফুরা 11 মাসত, আর একবার রমজানত, আর একবার খতম তারাবির মাধ্যমে এক খতম কোরআন ফুনিলেন। তইলে অনল্লা কোরআনল্লা এক্কান মোটামুটি সম্পর্ক তাহিল। তো কোরআনল্লা যদি সম্পর্ক তাহে দে অয়, ইনশাআল্লাহুল আজিজ, মৃত্যু ফইয্যন্ত অনরে আর হনিকিয়ায় ইমান হারা গরিত ফাইত্তো নয়, হনো প্রকারর পথভ্রষ্টতা গুমরাহিয়ে অনরে হনিকিয়ায় পথ হারা গরিত ফাইত্তো নয়। এতাল্লাই আল্লাহ পাক রব্বুল আলামিনে কোরআনে মজিদর মইধ্যে রমজান মাসর পরিচয় দেদ্দে, شهر رمضان الذي أنزل فيه القرآن। রমজান মাস তো ওই মাস, যেই মাসর মইধ্যে আল্লাহ কোরআন নাজিল গরি গিয়ে। তইলে কোরআনর লাই, রমজানর লাই গভীর সম্পর্ক। মা বইনল যারা আছন, যারা ফরিত জানন, শুদ্ধ গরি যারা তেলাওয়াত গরিত জানন, হয়তো গরিত ন জানে দে ইতারা, ন জানে দে ইতারা ডবল অপরাধী। উগ্গা অইয়ে দে শুদ্ধ গরি ফরিত জানে, ন ফরের, ইবা অইয়ে দে সিঙ্গেল অপরাধী। একবার অপরাধ গরি গিয়ে, তুই ফরিত জানিয়েরও ন ফরস কা? আর উগ্গা আছে দে, হদ্দে হুজুর আঁরা ন জানি দে ন ফরির দে, ইবা ডবল অপরাধী। ন জানান ইয়ান উজর ন। ন শিকো কা এক অপরাধ, ন ফরো কা আর এক অপরাধ। এতাল্লাই যারা এখনো কোরআন ন শিকন, কোরআন ফরিত ন জানন, অনরা রমজান মাস ইবারে গুরুত্ব দি, এই মাস ইবার মইধ্যে অইলেও হত টিঁয়া হত মিক্কা খরচ গরি গিয়ন, অনে উগ্গা কোরআনর হাফেজ ধরি, উগ্গা কারি ধরিয়েরে, ও রমজান মাসত এক্কান টাইমত আঁই এক্কা কোরআন শরীফ যেন ফরিত ফারি, ইয়ান এক্কা আঁরে অনে সুন্দর গরি ফরাইয়েরে, আঁরে হরফুন কিভাবে আদায় গরিবো, এই জাতীয় সহিভাবে তেলাওয়াত্তান আঁরে শিক্ষা দন। এন হইয়েরে অনে যদি রমজানর মইধ্যে কোরআনল্লা সময় দন, আঁই আশা গরির দে রমজান শেষ অইতে অইতে অনত্তুন কোরআন ক্লিয়ার কমপ্লিট সহি শুদ্ধ অই যাইবো। সুবহানাল্লাহ। এবং ডেইলি এক ফারা গরি কোরআনর তেলাওয়াত গরন। ডেইলি এক ফারা। এই এক ফারা তেলাওয়াত অইবল্লাই উলামায়ে কেরাম অক্কলে উগ্গা তরতিব দিয়ে। তরতিব মানি হয়তো ফতি ফরজ নমাজর আগে এক ফাতা, ফরে এক ফাতা। ফতি ফরজ নমাজর আগে এক ফাতা, ফরে এক ফাতা। আচ্ছা, অনে হন চাই, ফরজ নমাজর মইধ্যে, ফরজ নমাজ অইয়ে দে ফাঁচ অক্ত। এক ফারার মইধ্যে 10 ফাতা, এক ফারার মইধ্যে হ ফাতা? 10 ফাতা। যুন নুরানি হাফেজি কোরআন শরীফ আছে, এই কোরআন শরীফ ইবা অনুযায়ী এই 10 ফাতায় এক সিয়ারা, 10 ফাতায় এক ফারা। তইলে হনো উগ্গা মানুষ যদি ফজরত্তুন সেহেরি হাইয়েরে মসজিদত গেইয়ে, যাইয়েরে দেহেদ্দে সুন্নত ফরি সময় বাইচ্চে। তো ফজরর সুন্নত ফরনর ফর অইতে লই আবার এশরাক ফইয্যন্ত মাঝখানে আর হনো নমাজ নাই, ফরজ বাদে। ফজরর সুন্নতর ফরে ইন্দি ফরজসান বাদে, এডে মাঝখানে আর হনো নফল নমাজ নাই। তইলে সময় ইয়ান খালি। তো আঁই যদি উদ্যোগী অই, আঁই যদি আগ্রহী অই, তইলে কোরআন শরীফ খুলিয়েরে বেশি ন, শুধু উগ্গা ফাতা নমাজর আগে ফরি ফেলাইলাম। এহন নমাজর ফরে ফুঁইত্তে হাইয়ে সেহেরি, আরো এডে এক্কা গিতি দিয়েরে হাইয়ে, বালুশে ডাহের। এতাল্লা ইয়ত মইধ্যে অনত্তু হষ্ট অই যাইবো। তো অনে কেন গরিবেন? নমাজ ফরি মত্তর যদি এরে আর উগ্গা ফাতা ফরি ফেলন, অলসতা আইবার আগে আগে, তইলে দুই ফাতা অই গেল গই। ফতি নমাজর আগে এক ফাতা, ফরে এক ফাতা। এন যদি অনে তেলাওয়াত গরি গিয়ন দে অয়, তইলে এক অক্তর মইধ্যে দুই ফাতা গরি অইবো। এক অক্তত দুই ফাতা অইলে ফাঁচ অক্তর মইধ্যে 10 ফাতা। 10 ফাতা অইলে এক সিয়ারা। 10 ফাতা অইলে এক সিয়ারা। এই এক সিয়ারা কোরআন শরীফ সহজভাবে আদায় গরিবল্লাই উলামায়ে কেরাম অক্কলে এই পদ্ধতি ইবা বর্ণনা গরি গিয়ে। ফতি ফরজ নমাজর আগে এক ফাতা, ফরে এক ফাতা। যদি হনো সময় এক ফাতা ফরা ন যায়, তইলে ইবা টাইম বেশ আছে দে অইলে টাইমর মইধ্যে অনে টানি দিলেন। যেন কি জুহুরর নমাজ ফরিয়েরে এক ফাতার জাগাত অনে তিন চাইর ফাতা ফইল্লেন। ইয়ানর দ্বারায় অনে যদি মাঝখানে হনো সময় বাজারত যা ফরিগিয়ে তাড়াহুড়া গরিয়েরে এক ফাতা ফরি ন ফারন, ইবা আস্তে আস্তে হাডি আই যাইবো। মোটামুটি যেভাবে হোক, ফুরা রমজানত উগ্গা খতম কোরআন বাধ্যতামূলকভাবে বেগ্গুনে দিবা। আঁরাল্লা এহন কোরআনল্লাই একেবারে দূরত্ব, বেশি দূরত্ব কায়েম অই গিয়ে কোরআনল্লাই। বেশি দূরত্ব কায়েম অই গিয়ে, বেশি আফসোসও লাগে। এতাল্লাই প্রত্যেকজনে এহনত্তুন প্রতিজ্ঞা গরো, আগামী রমজানত আঁরা প্রত্যেকেই এক খতম কোরআন ফরিয়ুম। যারা ফরিত ন জানি, ইতারা শিকাত থাইক্যুম, অন্তত এক খতম কোরআনর উদ্দি উঁল অইলেও আঁডো। ফরিত ন জানর, ইবার মইধ্যে একজন উঁল আঁডাত থাইলেও ন অইবো। শিকাত আছে, ইয়ার ফরে উঁল আঁডার। তইলে হনো বত আল্লায় চাইলে বন্দারে মাফ গরিবো, উজর হিসাবে। কিয়ল্লা শিকাত আছে দে ইবা। দুনিয়ার হাম বেগ্গিন গুরুত্ব দিয়েরে গরিত ফারো, কোরআন শরীফ শিকিত ন ফারো দে না। মোবাইলর সফটওয়্যার বেগ্গিন জানো, লামাইত জানো, খুলিত জানো, কোরআন শরীফ তো শিখিত ন জানো দে না। এতল্লাই শিখিত ন ফারো দে, ন জানো দে, জেহালত যিয়ান আছে ইয়ান উজর ন। ইয়ান হইয়েরে আল্লাত্তুন আরিত ন ফারিবা, আঁই ফরি ন ফারি দে, ন ফরস কেন হইবো জানো। এতল্লাই যারা আইজো ন ফরো, ন শিখো, এক নম্বরত শিখাত থাকো, যেতদিন শিক্ষা ন অয়, এতদিন ফইয্যন্ত কোরআনর লয় এক্কান সম্পর্ক থাইবল্লাই কোরআনর ফিষ্ঠা খুলিয়েরে ওঁল আডো। এবং ওঁল আডাইবার সতি মনে মনে এক্কান নিয়ত গরিবান দে, ইন বেগ্গিন আল্লার কালাম। এডে এক্কানও মিছা নাই, ইন বেগ্গিন সইত্য, ইন বেগ্গিন সইত্য। এভাবে এক্কান মনর মন মানসিকতা এইল্লা এক্কান দিলত মইধ্যে আনিয়েরে, অনে ইন্দি কোরআনত মইধ্যে আঙ্গুল আডাইত থাইবান, আর ইন্দি কোরআন ইবা শিখাত থাইবান। তইলে ইনশাআল্লাহুল আজিজ আল্লাহ পাক রব্বুল আলামিন অনরে খুব তাড়াতাড়ি বিশুদ্ধ কোরআনর তেলাওয়াত শিখনর যোগ্যতা ইয়ান আল্লাহ অনর ভিতরে সৃষ্টি গরি দিবো। সুবহানাল্লাহ। হাদিস শরীফর মইধ্যে আছে, এই রমজান মাসত বহু মানুষ রোজা থাহে, কিন্তু রমজানর রোজাত্তুন ইবা কিছু ন ফায়। কি ফায়? শুধু উপবাস থাইক্যে দে ইয়ান ফায়। কিয়া? হদ্দে ইবা রোজা থাইক্যে দে আল্লার হুকুম, নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যেভাবে সাহাবায়ে কেরাম অলরে রোজা থাইবল্লা হইয়্যে, ইবা এভাবে রোজা ন থাহে। ইবা এনে থাইক্যে দে, দুনিয়ার মানুষ বেগ্গুন দিনর বেলাত কিছু ন হার, চার দোয়ান তার দোয়ানও বাঁধি ফেলায়, ইন ওরা 3টা বাজে খুলে দে ফিঁয়াজু টিঁয়াজু বানাইবল্লাই। ইতে আর যাইবো হইক্যে হডে। এতল্লাই আরিত ন ফাইত্যে ইতে উয়াইস্যা থাহেদ্দে। হদুন রোজাদার আছে দে এইল্লা। হদ্দে এইল্লা রোজাদারত্তুন, রোজাদার রোজাত্তুন হনো ফায়দা ন ফায়। শুধু উয়াইস্যা থাইক্যে দে ইয়ান ফায়। কিয়া? ইবা এন কইল। হারন অইয়্যে দে, হদ্দে রমজান মাসর মইধ্যে হদিন হাম আছে দে, গুনাহ আছে দে, ইন যদি হনো বন্দায় গরে, রমজানর রোজার ফরজ আদায় অয় ঠিক, কিন্তু ইবা রমজানর রোজার সোয়াব ন ফায়। সোয়াবত্তুন বঞ্চিত অই যাইবো। হ্যাঁ, ইবা ফরজ আদায় গরি গিয়ে হোয়া যাইবো। ফরজ আদায় গরি গিয়ে হোয়া যাইবো দে কিয়ল্লাই? রমজান মাসর রোজা ইবা আল্লায় ফরজ গরি গিয়ে, তইলে হানা ফিনা স্ত্রী সহবাস এই তিন্নান জিনিসত্তুন দিনর বেলাত যদি ইবা নিজরে বিরত রাইক্যে দে অয়, শরীয়তি ভাবে ইবার রোজা অই গিয়ে। কিন্তু ইবা যদি রোজা থাহিয়েরে আরেকজনর হক নষ্ট গরি গিয়ে দে অয়, রোজা থাহিবার সতি সেহেরি হাইয়্যে দে এডে ভাইয়র হক আছে, বইনর হক আছে, মানুষর লাই ধুকাবাজি গরি গিয়ে দে, এইল্লা ফুইসা হরি আছে। অর্থাৎ হারাম হানা হাইয়েরে রোজা থাইক্যে। মিছা হতা হই, গিবত গরি গিয়ে, বিশেষ গরি রমজান মাসত মাইয়াফুয়া অলে ঘরত থাহে দে হইজিয়া, মরতফুয়া অলে ঘরত থাহে দে গিবত, ফুরা মাসটিয়া। এব্বে ঠিকাদারি লইয়্যে ফারে। এতল্লাই আতরাফত যত মসজিদ আছে, এডে যারা মসজিদর ইমাম সাব হুজুরতানা, ইমাম সাব অল আইস্যন এবং মসজিদর কমিটি অল আছন, অনরার হাছে অনুরোধ অইয়্যে দে, রমজানত জোহরর ফর অইতে আসরত্ত ফইয্যন্ত মসজিদর ভিতরে যদি বেশি সুর গুর অয় দে অয়, বেশি আওয়াজ অয় দে অয়, যদি দেহা যার দে এডে বেশি মানুষ গল্প গুজব গরের, এত্তে অনরা ইতারারে বাইর গরি দিবা। মসজিদত্তুন এনে হনিকিয়ারে বাইর গরি দিত ন ফারে, কিন্তু নমাজ যেত্তে শেষ অই গিয়ে এডে বই কেতা হর। হ্যাঁ, হনো মানুষ ক্লান্ত অই গিয়ে রোজা থাইক্যে অরাম লাগের। ইবা যদি এতেকাফর নিয়তে ঢুইক্যে দে অয়, ইবা যদি ইয়ত এক্কা গরি বিশ্রাম আরাম গইত্যো চাইলে ফারিবো, ভিন্ন হতা, ইবা উজর হিসাবে ফারিবো। কিন্তু এনে মসজিদ ইয়ানরে গফর আড্ডাহানা বানন, ইন্দি উঅদ্দি ফ্যান ছারি দিয়ে, নিচেদি টাইলস আছে, আঁডু দুনুয়া বুকত লই, একজন আরেকজনর ঢাহদি যাই, এই আবার দুনিয়ার সমস্ত গিবত শেকায়ত বেগ্গিন গরে। অনরে এই অনুমতি, এই ইজাজত হনে দিল? আল্লার ঘরর মতো মসজিদর পবিত্র স্থানত বইয়েরে, আল্লার ঘর মসজিদর হক, ফ্যান ছারি দিয়েরে, অনে যে এডে বই বই গিবত গরিয়ন, এই সাহস, এই অধিকার অনরে হনে দিল? হয়তো নফল এবাদত গরিবা, হনিকিয়ল্লা মাতিত থাইত্তার ন। বই বইয়েরে নফল এবাদত গরিবা, কোরআনর তেলাওয়াত গরিবা। কোরআনর তেলাওয়াত গইত্যে গইত্যে ক্লান্তি লাগের, এক্কা আঁডা ফরের, কোরআন শরীফ বাঁধি রাহি, হাতত উগ্গুয়া তসবি লইয়েরে, এডে হতন আঁডিলান। সুবহানাল্লাহ, আলহামদুলিল্লাহ, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আস্তাগফিরুল্লাহ। এভাবে ইন ফরি ফরিয়েরে হতন আঁডিলান। যেত্তে এক্কা গরি অলসতা গেইয়ই, আবার কোরআন শরীফ লইয়েরে বইলান। রমজান না এভাবে গরি হাডন না। ফরীক্ষামূলক অইলো এক্কান বছর। চান এভাবে গরি রমজান হাডন চাই। ইয়ারা ফুরা মাসটি এবাদত গরি, ঈদর দিন অইতে আবার হদ্দে মাস্টিয়া যিন গরগি বেগ্গিন তালা মারিয়েরে ঘরত আই যাইবো, ইক্কা আর ন যায়। হারন কি? হদ্দে ইবা ফুরা রমজানর মইধ্যে যা এবাদত গরিগিয়ে, হয়তো বলাজুরি গরিগিয়ে, অথবা রিয়াআন গরিগিয়ে, লৌকিকতা হিসাবে, লোক দেখানো হিসাবে। ইবা যদি খালেস আল্লার সন্তুষ্টির লাই এবাদত গইল্লে, তইলে হনো এক্কান গাড়ি যদি এরে ডিস্টার্ব গরে, ইয়ান যদি এরে মেকানিকর এডে লই যাইয়েরে ওয়াশ গরি ফেলাই, তই ইয়ার ফরে গাড়ি ইয়ান হম চলিবো না বেশ চলিবো? বেশ চলনর হতা ন? তো ফুরা রমজান টিয়া অনে রমজান মাসত রুজা থাইক্কন। ফাঁচ ওয়াক্ত নমাজ মসজিদত যাইয়েরে ফরিগিয়ন। ফোঁইত্তে সেহেরি হাইবার আগদি তাহাজ্জুদও ফরিগিয়ন। কোরআনর তেলাওয়াতও গরিগিয়ন। এত এবাদত গরনর ফরেও অনর অন্তরগান ফরিষ্কার ন অইল দে না, অনে ঈদর দিন অইতে আবার ন যাইতে লাইগ্গন। তইলে বুঝা যাদ্দে, এই মাসটিয়ার এবাদত ইয়ানে অনর অন্তরর, দিলর হনো ফরিবর্তন ন অইল। লোক দেখানো কিছু অইয়ে, ওডা তো গই যায় ন অইবো, কি দে রুজা থাইক্কে ওডা। মাইনষে এন হঅর ওয়া, এই এদ্দুর অইয়ে দে। আর হনো কিছু ফায়দা ন অয়। ইয়ানরে আল্লার পয়গাম্বরে হঅদ্দে এরি। قال رسول الله صلى الله عليه وسلم: كم من صائم ليس له من صيامه إلا الجوع، وكم من قائم ليس له من قيامه إلا السهر، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, অনেক রোজাদার এমন আছে, রমজানত রোজা থাইক্কে, রোজাত্তুন উপবাস থাহন ছাড়া আর হনো লাভ ন অয়, হনো ফায়দা ন অয়। শুধু উপবাস থাহানি ইয়ান অইয়ে। অনেক কিয়ামুল লাইল গরইন্না, রাতিয়া নামাজ ফরইন্না, এমন আছে দে, ইবা জাগ্রত থাইক্কে দে ইয়ান ছাড়া নমাজত্তুন হনো কিছু ন ফায়। কিয়া ন ফায়? হদ্দে ইবা রোজা থাইক্কে, রোজার হক আদায় ন গরে। ইবা নমাজ ফরি গিয়ে যেভাবে ফরা ফরে, যাল্লাই ফরা ফরে ন ফরে, অতএব উপবাস থাহন এবং জাগ্রত থাহন ছাড়া ওই বন্দা ইবার নসিবত আর কিছু ন জুটে। ইন্দি রোজা থাই অইস্যে, ইন্দি ফোঁইত্তে গিয়া রাতিয়া নামাজ ফরিয়েরে চেতন। এই দুইয়ান ছাড়া আর কিছু ন অয়। এতল্লা এবাদত হম অইলেও আঁরা যা গরিগিয়ম, আল্লারে রাজি গরিবল্লা গরিগিয়ম, যেদ্দুর গরিগিয়ম, আল্লার সন্তুষ্টি ফাইবল্লা গরিগিয়ম। মানুষ অকলরে কি হঅর ন হঅর, ইন চাইবল্লা আঁই এবাদত গরিত ন ফারিম। আঁর এবাদত অইবো দে কেবলমাত্র, শুধুমাত্র আল্লার সন্তুষ্টির লাই, আল্লার রেজামন্দি। এই হিসাবে গরি রমজান মাস হাডাইবল্লা চেষ্টা গরিবা। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। যদি আল্লাহ ন গরুক, আল্লাহ বেগ্গুনরে হেফাজত গরুক। এই রমজান শুরু অইয়ে, রমজান শেষ অই যাইবোই। আঁই আগে যেইল্লা আছিলাম মসন্ডু, এহন অইল্লা ফসন্ডু। আঁই আগে যেইল্লা আছিলাম নাফরমান, এহন অইল্লা নাফরমান। আঁই আগে যেইল্লা আছিলাম বদকার, এহন অইল্লা বদকার। এই রমজানর ফুরা 30 দিন গেলগই দে, আঁই নিজর জীবনর গুনাহ মাফ গরাইত ন ফারি। হাদিস শরীফত আছে দে, ওই মানুষ ইবা ধ্বংস, ওই মানুষ ইবা ধ্বংস, ওই মানুষ ইবার চেহারাত মইধ্যে, নাকত মইধ্যে ধুইল বালু ফরুক, আল্লার পয়গাম্বরে হঅদ্দে। ওই মানুষ ইবার নাকত ধুইল বালু ফরুক, যেই মানুষ রমজানর 30 দিন ফাইয়ে, ফুরা রমজানর মাস ফাইয়ে, কিন্তু ইবায় আল্লার হাঁছে নিজর জীবনর গুনাইন মাফ গরাইত ন ফারে, মানুষ ইবার লাই ধ্বংস, মানুষ ইবার নাকত ধুইল বালু ফরিগিয়ে, আল্লার পয়গাম্বরে হাদিস শরীফত হঅদ্দে। তইলে নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বদদোয়াত্তুন যদি বাঁইচতে মনে হয়, নিজর জীবনরে যদি সুন্দর গইত্তে মনে হয়, আঁরা প্রত্যেকেই প্রতিজ্ঞা গরি গিয়ম, আল্লায় আঁরারে সামনর রমজান মাস কোরআনওয়ালা রমজান মাস হিসাবে যেন আঁরা হাডাইত ফারি, এভাবে যেন আল্লায় তৌফিক দে। আল্লায় বেগ্গুনরে তৌফিক দোক, চেষ্টাও গরি গিয়ম এবং প্রত্যেকজনে আমলও গরি গিয়ম, আল্লার হাঁছে দোয়াও গরি গিয়ম। আল্লায় যেন আঁরারে এই রমজান মাস ইবারে কোরআনি মাস, রমজান মাস ইবারে কোরআনর তেলাওয়াত দিয়েরে হাডাইত ফারি দে, এভাবে গরি হাডাইবল্লা আল্লায় যেন আঁরারে তৌফিক দান গরে। বেগ্গুনে হঅন আমিন। এবং যারা ফারন, যারারে আল্লায় তৌফিক দিয়ে, রোজাদাররে ইফতার গরাইবেন। কি? ইফতার। আঁরার দেশত বউত মানুষে ইফতার ন গরায় দে। কিয়ল্লা হাদিস শরীফর মইধ্যে আছে দে, হনো উগ্গুয়া রোজাদারে যদি আর উগ্গুয়া রোজাদাররে ইফতার গরায়, তইলে ইবার রোজা থাইয়েরে যে সওয়াব, ইফতার গরাইয়ে দে ইবায়ও সমান সওয়াব ফাইবো। তো সমান সওয়াব মানি যিবায় রুজা থাইক্কে ইবার গিন লইয়ে দিবো দে না? না, ইন এডে দুনিয়াত দিয়া ফরে দে। হদে অমুক ওয়ার্ডর রুট ইবা হাডিয়েরে হদে, তোঁয়ারার ওয়ার্ডর দিদ্দিয়া, তোঁয়ারার আঁরাল্লা সম্পর্ক ভালা দে। ই চেয়ারম্যানত্তুন হাডিয়েরে দিয়া ফরে দে। কি? ইক্কের গো হাডিয়েরে ইক্কে দন। ই চেয়ারম্যানর হাম। আল্লাহ হদ্দে, আঁই রুজাদাররে ইফতার গরাইয়ে দে ইবারে সওয়াব দিবল্লাই, রুজাদারত্তুন হাডিয়েরে দিয়া ফরিবো না। অনত্তুন বিশ্বাস এন আইল্যে কাইস্যে। আল্লাহত্তুন সওয়াব একজনর গিন হাডি আরেকজনরে দিয়া ন ফরে। রুজা থাইক্কে দে ইবায় কমপ্লিট সওয়াব ফাইবো। ইবারে ইফতার গরাইয়ে দে ইবারে যে রুজার সওয়াব দিবো হর ইবা এক্সট্রা আলাদা দিবো দে। ইবাত্তুন ন হমাইবো। ইবাত্তুন ন হমাইবো। এতাল্লাই প্রত্যেক জনে এই রমজান মাস ইবাত একে অফরর ইফতার গরাইয়ো। হনিকিয়ে যদি অনরে ইফতারির দাওয়াত দে, না, না, ন ফারিয়ুম, আঁর ঘরত ইফতারি নাই দে নে। তাইলেও দাওয়াত ইয়ান কবুল গরি অনে আরোগ্গা বন্দারে কিছু সওয়াবর ভাগিদার বানাইলেন এবং অনে আর ইতার ইবার ইয়ত ইফতার গরনর দ্বারাই, সামনাসামনি বইয়েরে নাস্তা ইফতার গরনর দ্বারাই অনরার ভিতরে এক্কান আন্তরিকতা, মহব্বতর সৃষ্টি অয়। হনো ডাহদ্দি ফায়দাত্তুন খালি নাই। এই হিসাবে এভাবে গরি আঁরা পবিত্র রমজান মাস হাডাইবল্লা চেষ্টা গরিয়ুম। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, বেগ্গুনে হন আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আরেক্কান হতা ফুনন জরুরি। আগামী হালি একদিন বাদে ফৌর নির্বাচন। প্রত্যেক জনর হাঁছে অনুরোধ অইয়্যে দে, বাড়িত্তুন বাইর অইবার সমত এই দোয়াবা ফরিয়েরে বাইর অইবো। আঁর মুখে মুখে ফরন। বিসমিল্লাহিল্লাযী লা ইয়াদুররু মাআসমিহি শাইউন ফিল আরদি ওয়ালা ফিস সামা ওয়া হুয়াস সামিউল আলিম। শুদ্ধ গরি এই দোয়াবা শিখি লইবেন। শুধু নির্বাচন বুলি নয়, যে হনো টাইমত বাড়িত্তুন বাইর অইবার সমত এই দোয়া ইবা ফরিয়েরে যাইবেন। দোয়া ইবার এমন পাওয়ার দে, খালেদ ইবনে ওয়ালিদে হদ্দে, আঁই দোয়া ইবা ফরিয়েরে বিষর বোতল হাই ফেলাইয়্যি দে, বিষে আঁরে হাজ ন গরে। বিষে হনো ক্ষতি গরিত ন ফারে। ইয়া মানি ইবা ফরি আবার বিষ হাইবা চাইয়্যো। ইন এই ইমান অনত্তু নাই, মানে হাইলে মরি যাইবান। ইন অইয়্যে দে খালেদ ইবনে ওয়ালিদ দোয়া ফরি। এনে এই হাদিস ইবা যদি, এই দোয়া ইবা যদি হনিকিয়ে ফরিগিয়ে দে অয়, যত প্রকারর দুর্ঘটনা, যত প্রকারর দুশমনি, যত প্রকারর মারামারি, হাঙ্গামাত, অনরে হনো প্রকারর ক্ষতি গরিত ফাইত্তো ন। ঠিক আছে তো ইনশাআল্লাহ? এই দোয়া ইবা শিখি লইয়ো। বিসমিল্লাহিল্লাযী লা ইয়াদুররু মাআসমিহি শাইউন ফিল আরদি ওয়ালা ফিস সামা ওয়া হুয়াস সামিউল আলিম। বাড়ি ঘরো যে ফোয়াছা যুন ন আইয়্যে, বিশেষ গরি জোয়ান অল, যারা এডে কেন্দ্র টেন্দ্র যাইবো, ইতারারে দোয়া ইবা হামাহাই ফইত্তো হইবান। হনো প্রকারর দুর্ঘটনা, হনো প্রকারর মারামারিত্তুন যেন আল্লায় আঁরার ফুরা দেশরে, ফুরা জনগণ বেগ্গুনরে যেন আল্লায় হেফাজত গরে, ইয়ানল্লাই দোয়া গরিবেন, হনো প্রকারর দুর্ঘটনা ন ঘটাইবেন। নির্দিষ্ট স্থানর মধ্যে অনরা যদি যাইয়েরে নিজর রায়, নিজর মতামত পেশ গরন, যার মতামত পেশ গরি রায় যাইবান গই। হনিকিয়া হনিকিয়ারে টিটকারি মারন, হনিকিয়া হনিকিয়ারে ঠেসারন, ইতারে এক্কা গরি লারি দিয়েরে ইতে গরম অই যাইবোই, ইয়ানরে কেন্দ্র গরি উগ্গা বড় ধরনর মারামারিত বাজন, এইল্লা মন মানসিকতা লইয়েরে সমাজত ন চলিবেন। অনর দলে অনরে এক্কান সাদা কালো ব্যানার দিবো দে, কিন্তু অনর প্রতিবেশী যারা আছে, ইতারা অনে মারা যঅনর ফরে দিলত্তুন দোয়া গরিবো যদি অনে ইতারাল্লা ভালো আচরণ গরিবেন। যে দল অইবো, ভালো আচরণ গরিবো। অনে মারা যঅনর ফরে এক হতা হইতে বাধ্য অইযান, ইতে অমুক দল গইল্লেও হনোদিন উডা আঁরাল্লা বেয়াদবি ন গরে, আঁরারে হষ্ট ন দে, আঁরার এলাকার ফোয়া বেয়াদবি ন গরে, মুয়াদ্দব আছিল। এন হয় ফান গরিয়েরে নিজে চলিবো। নিজরে বড় পরিচিত উদ্দো নেতা বানাইবল্লাই, তিয়াগী উদ্দো আদর্শ ইন বানাইবল্লাই, কুট্টে কুট্টে মানুষরল্লা মারামারি ন গরিবো। আল্লাহর ওয়াস্তে। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। সুবহানাকাল্লাহুম্মা ওয়া বিহামদিক, আশহাদু আন লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা ওয়া আতুবু ইলাইক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। অনরা বইয়ন, বইয়ন। না, এহন না।